మా వంటగదికి స్వాగతం. మా వంటగదిలో ఈరోజు ఎంతో ఈజీగా చేసుకునే కాలీఫ్లవర్ ఫ్రై ఎలా తయారు చేయాలో నేర్చుకుందాం. గోబీ ఫ్రై ఎలా చేయాలో చూద్దాం. ముందుగా స్టవ్ పై కొద్దిగా నీళ్లు వేడి చేసుకొని దానిలో మనం కట్ చేసి శుభ్రం చేసుకున్న కాలీఫ్లవర్ ముక్కలు వేద్దాం. ఇవి ఒక 5 నిమిషాలు వేడి నీళ్ళలో ఉడికిస్తే బాగుంటుంది. వేపుడు తొందరగా అవుతుంది. దీనిలో కొద్దిగా ఉప్పు, చిటికెడు పసుపు కూడా వేసి ఉడికించుకుందాం. ఇవి హాఫ్ బాయిల్ అయితే సరిపోతుంది. ఇప్పుడు వీటిని వడపోసి ఒక గిన్నెలో ఉంచుకుందాం. ఒక జార పెట్టి దానిలో వడపోసుకుందాం. నీళ్ళన్నీ తీసేసి ఈ ఉడికించిన కాలీఫ్లవర్ని పక్కన పెట్టి ఇప్పుడు స్టవ్ పై ఆయిల్ వేడి చేసుకొని పోపు దినుసులు వేసుకుందాం. ఆవాలు, జీలకర్ర, మినపప్పు, శనగపప్పు, వెల్లుల్లి, కరివేపాకు, ఎండుమిర్చి కూడా వేసి బాగా వేయించుకుందాం. ఇవి చక్కగా దోరగా వేగిన తర్వాత దీనిలో చిన్నగా కట్ చేసిన ఉల్లిపాయలు కూడా వేసి మరొకసారి ఫ్రై చేసుకుందాం. మీకు ఉల్లిపాయలు ఇష్టం లేకపోతే వేసుకోకండి. ఇప్పుడు దీనిలోనే మనం ఉప్పు, పసుపు వేసి ఉడికించిన కాలీఫ్లవర్ ముక్కల్ని వేసి మనం ఉడికించుకున్న కాలీఫ్లవర్ ముక్కల్ని వేసి ఒకసారి కలిపి ఒక 2 నిమిషాలు మూత పెడదాం. ఇలా 2 నిమిషాలు అయిన తర్వాత మూత తీసి ఒకసారి కలిపి దీనిలో మనకు రుచికి తగినంత ఉప్పు, 1/2 టీ స్పూన్ కారం, చిటికెడు పసుపు కూడా వేసుకొని 1/2 టీ స్పూన్ ధనియాల పొడి కూడా వేసి ఒకసారి వేయించుకుందాం. ఒక 2 నిమిషాలు వేయిస్తే కాలీఫ్లవర్ రెడీ అవుతుంది. ఇప్పుడు దీన్ని స్టవ్ ఆఫ్ చేసుకొని ఇలా రెడీ అయిన కాలీఫ్లవర్ను బౌల్లో వేసుకొని సర్వ్ చేద్దాం. మా వంటగదిలో సింపుల్గా చేసుకునే వెజిటేరియన్ కర్రీ కాలీఫ్లవర్ ఫ్రై రెడీ. మరిన్ని వంటల కోసం మా వంటగదిని సబ్స్క్రైబ్ కాగలరు. ధన్యవాదములు.